দিলাম না রে ভাই, ও দেখা খালি খালি পুরান কাপড় ছাড়া আর কুন্তা নাই। কেনে হাসিম? কিতা অইছে? খাইতে লাইনি। আমি যে ও আপনারে তেল মারতে পারতাম না, তেল মারিয়া থাকতে পারতাম না। ওটা হাসিম, আইছস তুই গরু লইয়া? ওই গরু আনছি রে বাবা, ঘাস আনছি, ওটা খায় না। যা। খাইলাও রে বাবা, আমি জিদ করি না, খাইলাও রে, খাইলাও। হ্যাঁ? ও রে তোর ওষুধ। যা আমার বাড়িত নি। এরে হুনউক্কা, আপনে মেম্বার সাবে মনো কয় আমারে লোভ দেখাইরা, আমি তো আমার লোভী মানুষ নায়, বুঝছইন নি? আমার টেকা পয়সার দরকার নাই। ইখান কইয়া কিতা বুঝাইতে চাইরায় তুমি? হুনিয়া রাখো, আমার ভাগনা লাখো একটা। দূর রে বাবা, মামুজি, তুমি মাতো না রে বাবা, তুমি মাতিয়া মাইর লাগাইরায় কিতা লাগি? আমার মনো থাকবো, আমি কই যাই, আমার লাগি দোয়া করিও রে বাবা। আটো ভাই, আও রে, আও, আও। ধরিস না, আমি বেটা একটু লেখা, ভাই। ও ভাই, আয়। দেখো ভাই, বাসুটা। এ কিতা করে? এ তা সাথও দিত না, কুত্তা দিত না। তোর রে বাবা, ই গরু, ইগু বেচলে তো তোর বাপেও টেকা নিব। এই, ওনো খাও, ঘাস খাও। তোমার লাগি তুলি আনছি। ওনো, ওনো, ওগু তো মুখ দো, ওগু তো মুখ দো। আচ্ছা, খাইয়া, খাইতে লাইনি। আমি যে ও আপনারে তেল মারতে পারতাম না, তেল মারিয়া থাকতে পারতাম না। ওটা হাসিম, হ্যাঁ? আইছস তুই গরু লইয়া? ওই গরু আনছি রে বাবা, ঘাস আনছি, ওটা খায় না। ঘাস আনছো না, গরু আনছো না, চাইর কেসা ঘাস লইয়া আইছো না নি? শাবানা, তুমি আন্তাজি মাতিও না। হে গেছে আর আইছে, হে সময় নষ্ট করছে না। আমি আন্তাজি মাতরাম না, আমি হাছা মাতরাম। ঘরো যাও তুমি, হাছা মিছা মাতার কুনু দরকার নাই, যাও ঘরো যাও। মামুজি রে বা, তুমি মামির লগে কানো রাগারাগি করিও না, আমি আইতে এমনু দেরি করিলিছি, বুঝছো নি? তুই মাতিস না কানো কা, গুলাম বাইচ্চা, তোর কারণে আমার সংসারো যত অশান্তি। এরে, খামাখা মাতিও না, আমার ভাগনার কারণে অশান্তি নায়, অশান্তি সব তুমার কারণে। যা। দেখরায় নি এবলা, 2 টেকার চাকরর লাগি কি ব্যবহারটা তুমি কররায় আমার লগে? আব্দুল হাসিম বুঝি 2 টেকার চাকর? এই, আব্দুল হাসিম 2 টেকার চাকর নায়, আব্দুল হাসিম আমার ভাগনা, আপন বইনর ঘরর ভাগনা, ইটা তুমি মাথাত রাখিও। অয়, এর লাগি তো কামো ফাঁকি দে। মাইনষে চাকর রাখলে নিজর মাঝে রাখে না। ও মামি, আমি দেখো মামি খালি তুমাতান চাকর নায় রে, বুঝছো নি? আমি মনো করি না নি, আমি তুমাতান বাইচ্চা না নি। তুমাতান খাইয়া ফিন্দিয়া রে আমি বড় অইছি, বুঝছো নি? আমার শরীরো যা রক্ত না, ইটা তুমাতানর অবদান রে গো। অয়, ইখান যুদি বুঝস বেটা, তে কামর মাঝে ফাঁকি দেস কেনে? দেখো তাই বাটুটা, ভুল কইরা রে গো মামি, বুঝছো নি? এরে হুনো, সাধ্য মতো তো আমি তুমাতানর কাম করি রে গো। একটা দাবা মারমু, বিয়াদ্দব কুনানর, কথায় কথায় তর্ক করস। শাবানা, সুন্দর করি তার লগে মাতো। আব্দুল হাসিম ই ঘরর চাকর নায়। ইস রে বাবা, মামুজি, তুমি মাতিও না রে বাবা, কানো আবে না লাগাই রে। তাইন তো খালি আমার মামি নায় বা, তাইন আমার মা লাখান। আমার মা মরার বাদে 40 দিন বাদে রে বাবা, তুমি আমারে আনিলিছলায় রে বাবা। এর বাদ থাকি তো তাইন আমারে মায়া করইন রে বাবা। এ, তাইন বড় বেশি করিলিছইন। এ বেটা, তুই আমার ভাত খাইরে কয়টা? কাম কররে চাইর গুণ। না রে বাবা, মামুজি, যত কও না কেনে, তুমার ঋণ, মামির ঋণ, না নি, আমি জীবনেও শোধ করতে পারতাম নায় রে বাবা। আর ঋণ পরিশোধ করা লাগতো নায়। ছোট থাকতে কি খাইছো, ফিনছো, বড় অইছো, ভালা কথা। এবলা বাড়ি থাকি বারোই আমারে উদ্ধার করো। কিতা অইছে গো আম্মা? কিতা অইছে ইখানো? আর কিতা অইতো বেটা? যারে আমি দুই চোখে দেখতাম পারি না, তার জ্বালা অখন 12 মাস আমার সহ্য করা লাগে। এ? কিতা রে হাসিম? তুই আমার আম্মারে কিতা জ্বালাস? ইডিয়টর ইডিয়ট। এ সুলতান, ইডিয়ট কিতা কইছত নানি, ইখান বুঝছি না রে ভাই। কিন্তু তুই যে আমারে তুই তুকারি করিয়া মাতাইছত নানি, আমি ইখান বুঝছি। কিন্তু আমি তোর বড় ভাই নানি, এরে কুরআন হাদিস মতো নানি, বড়রে সম্মান দেওয়া কর্তব্য রে ভাই। এই, এই চাকরা ফুয়া, আমারে হাদিস শিখাইছে, যেমনে মারমু চড়। এই সুলতান, হরি থাকি, হরি থাকি, খুব অসুবিধা অইবো। কিতা শুরু করছো তুমি? 2 টেকার চাকরার লাগি তুমি আমার ফুয়ার লগে কিতা ব্যবহার কররায়? তোমার ফুয়ায় কিতা ব্যবহার করে? তার বড় না? বড় অইলে করি, আয় রে সুলতান, ঘরো আয়, দেখমুনে। খবিস কুনানের। বুড়া এগু বহুত বড় ছেছরা। ফুরির থাকি টেকা বেশি চিনে। আইরাম আজকে আমি। বাড়ি এখান বানাইছে টিলার উপরে, আইতেও হেরানিও ছুটি যায়। এই সুমি, সুমি। কে রে? ও বাড়ি আউক্কা, দামান কুটুম। ও, দামান নি বেটা? সালাম আলাইকুম, শ্বশুর আব্বা। ওয়ালাইকুম আসসালাম। ও বাজি, ইকানো খাড়াইলায় কেনে? আইও, ঘরেদি আইও। জি না, জি না, ঘরেদি যাইতাম নায়, জরুরি কামে আইছি। ও সুমি, দামানরে কস না নে, বারে বইয়া কিতা মাততাম। ঘরেদি আইউক্কা, মাতমুনে। এরে, ঘরেদি আইও, ঘরো বইয়া মাতমুনে। না, না, ঘরেদি যাইতাম নায়। তুমার বাপরে কও টেকা 7 লাখ দিলাইতা। বাবারে ফুতরে, 7 লাখ টেকার লাগি বউ দিলাইলায় আমার বাড়িত পাঠাইয়া তুমার। এখন কও চাই, 7 লাখ টেকার বেটা নি আমি, হে? 7 লাখ টেকার বেটাও বুঝি না, আর 7 কোটি টেকার বেটাও বুঝি না। আমারে টেকা 7 লাখ দিবা কি না অখান কও। আচ্ছা রে বাবা, তুমি আমারে এখান কথা কও চাই, ই 7 লাখ টেকা নিয়া তুমি কিতা করতায়? কিতা আর করমু? অউ সিএনজি এখান কিনমু, কিনিয়া নিজে চালাইমু, সংসার তো ঠিক রাখতে অইবো। আমার আব্বায় অত টেকা পাইতা কই, তুমারে যে সিএনজি কিনার টেকা দিতা? ও বেটি, আমি মাতরাম। ও বেটা, সিএনজি যে কিনতায়, তুমার গেছে কত টেকা আছে? হায় রে বাবা রে, আমার কাছে 1 টেকাও নাই। আমার কাছে যুদি টেকা থাকতো, আমি তুমার কাছে আইনি? বিয়াক্কলর ফুয়ার মাত হুনো, তার গেছে 1 টেকাও নাই, হে বিলে আবার সিএনজি কিনিলিতো। ও বা শ্বশুর আব্বা, টেকা দিতা নায়? অউ ফুরি রইলো আপনার বাড়িত, আমার বাড়িত আর যাইতো নায়। হুমকি দিস না, খবরদার কইলাম, যা বাড়ি থাকি বারাইয়া, ফুরি নিস না, এরলাগি অসুবিধা নাই আমার। ও বা, বিয়াতি ফুরি ঘরো থইয়া ইতা বড়াই করইন না মাইনষে, ইতা ঠিক নায় বাবা। ইতা কিয়াত মাত মাতো তুমি? এখনো তুমার রাগ কমছে না নি? না, জীবনেও কমতো নায়, আমার রাগ জীবনেও কমতো নায়। আগে কও তুমার বাপরে টেকা 7 লাখ দিলাইতা, তো রাগ কমি যিবো। এবো মাতে বে, গেলে নি বাড়ি থাকি বারাইয়া, কইলাম নু 1 টেকাও দিতাম নায়। ও হুনছো নি সুমি, বেটা চাইন না তুমি আমার সংসার করো। আন্তাজি মাতিও না তুমি, কে চায় তার বাইচ্চার সংসার নষ্ট করতো? কেনে, বুড়ার মাতে বুঝরায় না নি? দেখ কিতা মাতে, যা আমার বাড়ি থাকি বারাইয়া, যা, আর নাইলে বাড়ি মারি সিধা কোমর ভাঙ্গিলিমু। আইতে যাইতে পারতে নায়, ছেছরিয়া ছেছরিয়া যাইবে, যা। বাবা, যা। কামটা কিন্তু ঠিক করলায় না, শ্বশুর আব্বা। কুনটা ঠিক, কুনটা বেঠিক, ইটা আমি বুঝমু। বেওয়ারিশ এক ফুয়ার টাইন দিলাইছলাম ফুরি বিয়া, পড়ছি আরো যন্ত্রণাত। আয় বেটি, ঘরো আয়। আল্লাহ রে বাবা, আমার মামিরে বুঝার তৌফিক দেও। কিতা রে, আব্দুল হাসিম, বালা নি তুই? অয় বালা, আপনে বালা নি? আমি তো বালা থাকমু বেটা, তুই বালা নি? হুনউক্কা মেম্বার সাব, মামুজির বাড়িত থাকি, এমনেউ তো আমি বালা থাকমু, কারণ আমার মামুজি, মামি, আমার হুরু ভাই সুলতান, এরা খুব বালা মানুষ। বুঝছি, তারা বালা মানুষ। এ হাসিম, তোর মামায় তোরে বেতন কত দেইন বে? মেম্বার সাব, মামুজি আমারে বেতন দিতা কেনে? আমি তো তান ঘরো চাকরি করি না। চাকরি করস না মানি কিতা বে? দেখি নু সব সময় তুই কাম করস। এরে হুনউক্কা, আমি যে বাড়িত থাকি খাই না নি, ই বাড়ির কাম কাজ তো থুড়া আমি করমু, নিজর কাম কুনু আলায় করে না। ফিরাকি মাত মাতিস না কইলাম, আমি কিতা কই আমার কথা তুই হুন। আচ্ছা, কিতা কইতা কইন মেম্বার সাব? বিনা টেকায় আর কতদিন পরর গুলামি করতে বে? নিজর ভবিষ্যতর চিন্তা কর। হুনউক্কা চাই, ভবিষ্যতর চিন্তা আমি কিতা করতাম? আমার আল্লাহ আছইন না নি, আমার ভবিষ্যৎ তাইন দেখবা। বাইরে, নিজে তো চেষ্টা করা লাগবো। হুনো চাই বা, আমি আর কিতা চেষ্টা করতাম? আসলে আপনে কিতা কইতা চাইরা একটু খুলিয়া কউক্কা হুনি। কইতাম চাইরাম আব্দুল হাসিম, তুই আমার বাড়ি আইও, আমি তোরে কামর লাগি বেশি পয়সা বাড়াইয়া দিমুনে। এরে হুনউক্কা, আপনে মেম্বার সাবে মনে কয় আমারে লোভ দেখাইরা, আমি তো আবার লোভী মানুষ নায়, বুঝছইন নি? আমার টেকা পয়সার দরকার নাই। দরকার নাই তুমি কইও না, 2 দিন বাদে যখন বিয়া শাদি করবায়, তখন তুমার টেকা পয়সা পাইবায় কই? আল্লায় ব্যবস্থা করবা, এরে হুনো, আমার দয়ার আল্লাহ আমার মাথার উপরে থাকলে আমি ইতা চিন্তা করি না। হাছা নি, তার মানি তুই বিনা বেতনে সারা জীবন চাকর থাকতে অনো? আরবারও আপনে ভুল কইলা মেম্বার সাব, বুঝছইন নি? আমি কইলাম না নি, ইখানো তো আমি চাকরি করি না, আমার মামুর বাড়ি আমি থাকি। কিতা রে, বেতন ছাড়া গুলাম, তোর খবর কিতা? বালা আছি রে ও দুলাভাই, ও দুলাভাই, আফা বালা নি? তোর আফা তোর বাড়িত আছইন, বাড়িত গিয়া খবর লইস। ই কিতা কও? আফা আপনার বাড়িত কেনে? আফার লগে আপনার কিতা দরবার করছো নি তুমি? না, না, দরবার করছি না, আমার বাড়িত থাকি খেদাইয়া দিলাইছি। ভুল করছো মিয়া, কুন্তা মাতিয়ার না করি তুমি গরিবর ফুড়িরে জুলুম কররায়। মেম্বার সাব, আমি কিন্তু আপনারে কুন্তা কইছি না। আমারে তুই কিতা করতে? যা তুই ওবায় যা। আচ্ছা, আচ্ছা, যাইরাম গি। কেনে? ও মেম্বার সাব, আমিও যাই গি বাড়িত, আমার বাবারও বাক্কা কদিনর মাঝে দেখছি না, বুঝছো নি? যাই না, বুঝো। মাতো না কেনে, মুখ ফুলাইয়া বই থাকছো কেনে? কিতা মাততাম? তুমি কও আগে, হাসিমরে কুনদিন বাড়ি তনি বার করবায়? এই, আমার ভাগনা ই বাড়িত থাকলে তুমার সমস্যাটা কিতা? সমস্যা আছে, আমি এগুরে দুই চউখেও দেখতাম পারি না, তারে দেখলেউ আমার শরীর জ্বলে। যে ফুয়ায় ঘর বাইরের সব কাম কইরা দে, তারে দেখলে তুমার শরীর জ্বলতো কেনে? আমি তুমার কুনু প্রশ্নর উত্তর দিতাম পারতাম নায়। কামর মানুষ যুদি লাগে, তে হাসিমরে খেদাইয়া তুমি অন্য মানুষ আনো না কেনে? অন্য মানুষের জাগাত হাসিম থাকলে কিতা অয়? হাসিম থাকলে কিতা অয় তুমি বুঝো না? না, আমি বুঝি না। তুমি আমারে বুঝাও, হুনি। হাসিম থাকলে তুমি তার ফ্যামিলিরে চালাইতায় পারবায় এগু চিল্লায়। এ, ইতা কিতা কও তুমি? আমি তো তারে এক টেকাও বেতন দেই না। বইনর জামাইর সংসার চালাইরায়, ভাগনির সংসার চালাইরায়, এর পরেও কিতা বেতন দেওয়া লাগে নি? আমার সংসারর টেকা তুমি এবায় খরচ কররায়, তুমি মনো কররায় আমি কুন্তাও বুঝি না। তুমি ভুল বুঝরায় শাবানা, বইনর জামাইয়ে আমার হাসিমের এক টেকা বেতন পর্যন্ত নেইন না। কিতা অইছে আব্বা? আম্মা, কিতা অইছে গো? আমারে জিগাইরে কেনে? তোর বাপরে জিগা কিতা অইছে। আব্বা, কিতা অইছে? কও না কেনে? কিতা কইতাম রে বাবা তোরে, হাসিম নাকি ই বাড়িত থাকলে তোর মার শইল্ল জ্বলে। ইগুরে দেখলে রে বা আব্বা, আমারও শরীল জ্বলে। ইগুরে বিদায় দেও না কেনে? দিয়া নয়া মানুষ রাখো না কেনে? যা কইছস কইছস, অনো যা, আমি যতদিন বাচ্চা থাকমু, হাসিম আমার বাড়িত থাকবো। ও হুনছত নি বেটা, হাসিমে আর হাসিমর বাপে নানি তোর বাপরে তাবিজ করছে। চুপ! আর মাতিও না। এ বেটা, তুই কই যাইতে যা, থাকি যা। ও যাইরাম, টেকা 500 দেও আগে। মার ফুয়ায় খালি টেকা আর টেকা। আইজ থাকি এক টেকাও কেউরে দিতাম নায়। যাও। দিতায় কিলাতে? সব টেকা তো ইন্তাজ আলীর বাড়ি পাচার করা অয়। মনে করো যে আমরা বুঝি না। আরে, মিছা বদনাম তুলিও না তুমি, না করলাম। মিছা বদনাম নায়, আমার আম্মায় ঠিক কইরা। দেও তে টেকা 500, আমার নু লেট অইযার, যাইতাম আরক বায়। এই, কইলাম তো, এক টেকাও দিতাম নায়, বিনা কামে খাইরায়, অখানরউ শুকরিয়া আদায় করো। ঠিক আছে আব্বা, মনো রাখিও, তুমার টেকা আমার লাগতো নায়। যাও। হ্যাঁ সুলতান, ও কিতা করলায় তুমি? হ্যাঁ? ইয়াল্লা, কতদিন অয় বাবারে দেখি না। চল, সুমিও বাড়িত আইছে, দেখি একবারে আইমু। কত করি যাইতাম অইবো, গরু বন্ধ। ও বাবা, বাবা। কে রে? আমি আব্দুল হাসিম, ওই আও। ও আব্দুল হাসিম, বালা নি রে পুত? ওই বালা, কতদিন অই গেল, গেলায় না দেখা, তোমার কই বালা নি রে পুত? বাবা রে, আমি খুব ঝামেলাত আছি, এর লাগি তোরে দেখতাম পাররাম না গিয়া। বুঝছি আর কিতা ঝামেলা, আফারে লইয়া ঝামেলা না নি? কিতা গো আফা, তুই বালা নি? ওরে ভাই, বালা আছি। আমি জানি গো আফা, তুই কত বালা আছস, বুঝছত নি? আমার দুলাভাইর লগে রাস্তাত দেখা অইছে। বাবা, দামান বেটায় আর কুনতা কইলা নি তুমারে? কততা কইছে রে বাবা, ইতা মাতার দরকার নাই। আচ্ছা ও বাবা, তুমি আমারে দেখাত গেলায় না কেনে? কিলা যাইতাম রে পুত, তোর মামিয়ে দেখলেউ আমারে রাগ করইন। তোর মামির রাগে রে, ইতা অউ আছে অউ নাই। আমারে ও খুব মায়া করইন বেটিয়ে। মিছা মাতিস না, তোরে কতখান মায়া করইন ইতা আমার জানা আছে। বাবা রে বাবা, তুমি কিতা কইতায় ইতা বুঝিয়ার না। তবে মামি আর আগর লাখান রইছে না, একবারে মাটির মানুষ অই গেছে বেটি। আমারে আর বুঝাইস না। ও পুত, ধৈর্য ধরো, তুমার উপরে তারার হক আছে। আমি জানি রে ও বাবা, তুমি যেলা কইয়া দিছো না নি, আমি অলা চলি। কুনু সময় আমি বেয়াদবি করি না। জানি বেটা, এর লাগিও তো তোর উপরে আমার বিশ্বাস আছে, কারণ তোর শরীলো আমার রক্ত, আর আমার রক্ত কুনু সময় খারাপ অইতো নায়। ইতা মাত বাদ দেও রে বাবা, এরে হুনো, আমি বালা আছি বা যেলা আছি, এরে আমারে লইয়া কুনু চিন্তা করিও না। না বেটা, চিন্তা করি না, দোয়া করি আল্লার গেছে, আল্লায় তুমারে বালা রাখতা। আব্বা, বারো বইয়া কত সময় আর মাততায়? আয় রে হাসিম, ঘরো আয়। না গো আফা, আমার সময় নাই, বুঝছো নি? এরে, ঘরর কাম কাজ শেষ করিয়া না নি, আমি মামা আর মামির না নি ডায়াবেটিকর স্টিক আনা লাগবো। আনবায় রে পুত, আও যাইবায় নে, ঘরো ভাত চাইরটা খাইয়া যাও। না রে বাবা, আমার কত কাম কাজ আছে, আমি যাইতাম গি। যাইতায় গি নি? বাবারে তুমি বদদোয়া দিও না। ও দেখো চাই, দেখো চাই, এ আবার দেখ চাই, সুনাম দুর্বা, কান্দো কিতা লাগি তুমি? কান্দিতাম না তে কিতা করতাম? আমি এমন এক বাপ, আমি বাইচ্চা থাকতে আমার বাইচ্চায় গুলামি করে। ভুল কইরা রে বাবা, তারা তো আপনার পর নায়, তারা আপনার ফ্যামিলির মানুষ, বুঝছো নি? আমি তো তারার ফ্যামিলিত বড় অইছি না নি, কও চাই। অয় রে পুত, অখানতা তুমি মনো রাখিও। মনো থাকবো রে বাবা, বুঝছো নি? তুমি কান্দিও না, আমার লাগি কান্দিও না, বুঝছো নি? আমার মনো থাকবো, আমি কই যাই গি, আমার লাগি দোয়া করিও রে বাবা। ও। সোনা বন্ধু তুই আমারে করলি যে দিওয়ানা, মনে তো মানে না, দিলে তো বুঝে না, মনে তো মানে না, দিলে তো বুঝে না। সোনা বন্ধু তুই আমার। এই বাদল, মারুফ, তুমরা ইনো কিতা করো বইয়া দুইওগিয়ে? দেখরায় না নি কিতা করাম? আমরা তো গানউ গাইরাম, আর কুনতা করাম নি? হুনলায়নি বা হুনলায়নি, কি উত্তরটা দিল চেংড়া ফুয়া মারুফে। তাবলাইয়ানু ঠিক করিলিমু দুইওগুরে। আপনে পুলিশ না প্রশাসন? দেখি গাত আত দিয়া দেখাউক্কা। এই, আমি পুলিশও নায়, প্রশাসনও নায়, আমি এলাকার মেম্বার। ও, বুঝছি, বুঝছি। এলাকার গুলাম বা তুমি। গুলাম তো গুলামর লাখান থাকতায়। দেখলায়নি বা, কত বড় কথা কইলো আমারে। আমি এলাকার গুলাম নি বে, এই? ভোট চাওয়ার সময় নু গিয়া কইলায়, আপনারা ভোট দিয়া একবার গুলামি করার সুযোগ দেও। ও, কইছি তো। ও তো কইছইন করি তো অখন আমরার লগে চক্কর দেউক্কা, আমরা গুলামি করউক্কা। এই বেটা, তুমরার তো গুলামি করতাম ঠিক আছে, আর খেজমত করতাম ঠিক আছে, তবে তুমরার তো মুখর ভাষা ঠিক নায় রে বেটাইন। ভাষা আপনারও ঠিক নায়, আমরা গান গাই আর আপনে আইয়া হাউক দিলা কেনে? হাউক দিমু না তে কিতা করমু? আমি এলাকার যেহেতু মেম্বার, মানুষ যাতায়াত করের স্কুল কলেজো, তুমরা কিতা অলা গান গাইয়া ডিস্টার্ব করবায়নি? ও মেম্বার সাব, আমরার পিছে কিতার লাগি লাগছইন আপনে, বুঝলাম না। আপনারে কিতা কেউ বিচার দিছে নি আমরা মানষরে ডিস্টার্ব দিরাম? কেউ বিচার দিতো আর আমি কিতা বিচার করতাম নি? তুমরা দুইওগিয়ে যেন অনো গান গাইরায়, এরলাগি তো আমি শাসন করতাম। শাসন করতা ঠিক আছে, আপনে তো ইনো আইয়া ভাষণ দেওয়া আরম্ভ করছইন। বিয়াদ্দবর ঘরর বিয়াদ্দব, দেখরায়নি বা, কি জাত সাউন্ড দিয়া মাতের আমার লগে। আপনার মতো কিছু মানষর কারণে আমরা আরো বেশি বিয়াদ্দবি করি। ইয়া রে। দেখলায়নি বা, চেংড়া ফুয়ায় যাইতো স্কুল কলেজো, বইয়া মারে রাস্তাত আড্ডা, ফুড়ি ভাতিজি যাইতো কলেজ মাদ্রাসাত, অনো বইয়া গান আরম্ভ করিছে। হায় রে হায়। আব্দুল হাসিম, হ্যাঁ আব্দুল হাসিম, কামচুরা গেল কই? হ্যাঁ? তুমি তারে ডাকরায় কেনে? এ তো বাসন উসন লইয়া গেল ভাই। কিতা গো বাবুজি, আমারে ডাকরায় নি? মামি, আমারে ডাকছো নি গো? জি অয়, তুমারে ডাকিয়ার। এই বেটা, সারাদিন তুই আছলে কই? ইয়াল্লা রে গো মামি, তুমি সারাদিন ইনো পাইলায় কই? আমি গরুরে নামাইয়া নানি বাড়িত গেছি। বাড়িত গিয়া আইয়া তো অগুন দুয়াত বার অই গেলাম। কিতা? কিতা কইরে? তুই তোর বাড়িত গেছলে গি নি কাজ কাম ফালাইয়া? এই, তুই কারে কইয়া গেছলে? মামি রে গো, কতদিন নানি আমার বাবারে দেখছি না নানি। আর হুনছি আমার বইন অগু বাড়িত আইছে, অউ দেখাত গেছলাম গি রে গো মাই। তারারে দেখাত গেছলে নি না টেকা অগুন পাচার করতে গেছলে, অখান আগে ক। কিতা? কিতা কইলে? হে টেকা পাইতো কই? তে কিতা করতো তো? হে টেকা পাইতো কই তুমি জানো না, তুমি তারে টেকা দিয়া পাঠাইছো, আমি জানি। মামি গো, তুমি মামুজিরে দুষিও না রে গো। আমি যে বাড়িত গেছি নানি, মামুজি জানইন না, কইতেও পারইন না তাইন। আর টেকা দিতা কই থাকি তাইন? দেখো এবলা, তো কি একটা মাতার যাতে মিছা মাত মাতের। শাবানা, আমার ভাগনায় মিছা মাতের না। হে পাঁচ ওয়াক্ত নমাজ পড়ে, তুমার ফুয়ার লাগান নায়। এরে, তুমারে কইলাম, আমার ফুয়াদি তুলনা কইরো না। কই আগরতলার কই চকিরতল। ইখান কইয়া কিতা বুঝাইতে চাইরায় তুমি? হুনিয়া রাখো, আমার ভাগনা লাখো একটা। দূর রে বাবা, মামুজি, তুমি মাতো কেনে রে বাবা, তুমি মাতিয়া মাইর লাগাইরায় কিতার লাগি? মামি গো, আমি নানি আর তুমারে না কইয়া কুনুখানো যাইতাম নায় গো মাই, অউ কথা দিলাইলাম। আমারে কইয়া আর যাওয়া লাগতো নায়, তুমি আমার কিতা মেয়ে যে আমারে কইয়া যাইতায়? মা মরা এতিম ফুয়া, তুমারে কত সম্মান করে, আর তুমি অউ ব্যবহার করো নি তার লগে? তে আর কুন ব্যবহার করতাম তার লগে? তারে কিতা মাথাত লইয়া মিছিল দিতাম নি? মিছিল দিলে কিতা দিবায়? আমার সারা ফ্যামিলি তার গেছে ঋণী। হে আমার খাইয়া ফিন্দা বড় অর, তাইলে হে ঋণী না আমি ঋণী? আমি ঋণী গো মামি। ও মামি, তুমি মামুজির কথা হুনিও না গো মাই। মামুজির কথা হুনিও না? এই বেটা, তুই কিতা চাস? অত বেহায়া কেনে বে তুই? আল্লার দুনিয়াত কিতা তোর যাওয়ার জাগা নাই নি বে? আল্লার দুনিয়া বড় আছে গো মামি। ও মামি, বারইয়া গেলে হয়তো জাগা পাইমু, অইলে তুমার লাখান মামি আর আমার মামুজির লাখান মানুষ আমি কুনু পাইমু নি গো? মাই গো মাই, কি হোয়াক দেখার। বইন বাপ ফালাইয়া মামুর বাড়ি থাকরে আর হোয়াক দেখাইরে। শাবানা, এখন কিন্তু বেশি অই যার। আর কুনু কথা কইবায় না, না করলাম। ও মামুজি, মামিয়ে মাতউক্কা, তুমি রাগ করো কিতার লাগি রে বা? তাইন তো আমার মা লাখান, তাইন তো আমারে মারতাও পারইন। আর ইনো বইয়া তেল মারা লাগতো নায় তে। এবলা বাসন এগুন না ফাঁক কুটা তো নি। ওই ঠিক আছে। লইয়া কাপড় লইয়া পুষ্কুনির ঘাটো যাও। এরে, ইতা কিজাত ব্যবহার? হুনো, খালি নিজর ফুয়ারে ভালা পাইবায় আর অইন্যর ফুয়ারে দেখতা পারতায় না, ইটা ঠিক নায়। একটা কথা আছে, শুধু পেটে দলি মা নয়, মাতৃত্ব যাদের সহজাত, তারা অনায়াসেই মা হতে পারে। তুমি মার নামে কলঙ্ক। না অইলাম নিজে সুখী, না করলাম বাইচ্চা কাইচ্চারে সুখী। এমন দুঃখের কপাল আমার, হায় রে হায়। না পাইলাম টেকা পয়সা, না পাইলাম ভালোবাসা, এমন এক কপাল আমার, বিয়াও করলাম এমন এক হউর বাড়ি। সালাম আলাইকুম আব্বা। ওয়ালাইকুম আসসালাম। কিতা দামান বেটা, খবর কিতা? খবর তো সব আপনার কাছে। শ্বশুর আব্বা, টেকা পয়সা জোগাড় করছইন নি? বাবা রে বা, তুমারে তো আগেও কইলাম আমার অত টেকা পয়সা নাই, মাফ করো আমারে। যে সুন্দর কইলে ইলা মাফ করো বা, আমি কিতা ফকির নি, ভিক্ষা চাইলাম না কিতা আপনার কাছে? বাবাজি, আমি তুমারে ফকির কইছি না রে বা, আমারে ফকির কইলেও তো আর ফকির যাইতো নায়। ফকির তো অইলা আপনে। বাবাজি, ইলা কইও না রে বা, ইতা পারে না। পারে না আর না পারে, ইখান কইন না যেন। আপনে আমারে সিএনজির টেকা দিবা কি না, ওটা কউক্কা। এ বেটা, ইতা কিতা মাতস? সিএনজিও দিতাম নায়, আমার ফুরিও দিতাম নায়। যা, পারলে কুচ্ছু করিলাইস। বাবাজি, আপনে যে হুমকি দামকি দিরা, বুঝা যার আপনে এখনো জোয়ান রইছইন। আসলে আপনে এখনো জোয়ান রইছইন নায়, আপনে বুড়া অইগেছইন। অখান চিন্তা করইন যেন। তুমিও রে বাবা, মানুষ আর রইছো না, অমানুষ অইগেছো। আব্বা, আপনে কিন্তু এখন বেশি কইলিরা। ওবা, আপনারা দুইজনে দেখি হউর দামান্দি রাস্তার মাঝে কিতা মাতো, কুনু সমস্যা নি? হউ দেখো চাই, বেটারে বিলে আমি সিএনজি এখান কিনা দিতাম। কও চাই আমি সিএনজি কই থাকি কিনা দিতাম? আমার ই তৌফিক আছে নি? হাছা কথা। ওবা মফিজ আলী গুনাগার, বেটায় খাইতেও পারের না, বেটায় তুমারে সিএনজি দিবো কই থাকি? মেম্বার সাব, সিএনজি তো এখান চাইছি, আমি তো বিমান চাইছি না। অউ সিএনজি লইয়া কিতা দুইওজনে দরবার কররায় নি বা এবো? অখানতা বেটারে একটু বুঝাউক্কা। অউ সিএনজির লাগি আবার আমার ফুরিগুতারে আমার বাড়িত পাঠাইছে। ওবা মফিজ আলী, তুমার উদ্দেশ্য কিতা তুমি কও চাইন আমারে? উদ্দেশ্য সরল, অয় 7 লাখ দেউক্কা আমারে, আর নায় সিএনজি এখান কিনা দেউক্কা। হুনছইন নি মেম্বার সাব, আবার বেটায় অউ সিএনজির কথা কয়। আপনে মাতইন না জানু, আমি বিষয়ে মাতিয়ার। মেম্বার সাব, আপনে সুন্দর একটা সমাধান দেউক্কা। যতদিন আমি সিএনজি পাইতাম নায়, ততদিন তান ফুরিরে আর আমার বাড়িত নিতাম নায়। এই মফিজ আলী গুনাগার, কার সামনে কিতা মাতরে চিনস নি আমারে? যৌতুক মামলায় কিন্তু তোরে জেল খাটাইলিমু। Member sub, jail খাটাইয়া কিতা করতা? এদিক সেদিক করি অগু একটা বিবেচনা করিলাইন। ওবা, তুমি তাইন হউরে দামান্দে অখন কুনানো যাইতায় যাওগি, আমি ইটা পরবর্তীতে দেখিয়া দিমুনে। যাও, আপনে কুনবায় যাইতা দরকার, যাও। জি আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনে কুনবায় যাইতা দামান? জি মেম্বার, সালামু আলাইকুম। ওয়ালাইকুম সালাম, যাও। হায় রে বাবা রে বাবা, মফিজ আলী গুনাগার, কত লোভ তান মাঝে, সিএনজি বুলে লাগবো ফুরির লগে। ও আল্লাহ, ও আল্লাহ গো, ও আল্লাহ, ইতা কি জাত বেদনা দিলায় গো আল্লাহ, ও আল্লাহ, মরার বেদনা কমলো, আবার আরম্ভ অইগেছে। ও সুলতান, সুলতান রে, মরার সময় পরে আর তুকাইয়া মিলে না। আম্মা, কিতা অইছে গো? ও বাবা রে, বেদনায় নেরগি আমারে। ও আমি কত থাকি গো আম্মা আমি? এই, তুই মাতস কেনে? কিতা অইছে গো আম্মা? বাবা রে, আমার পেটো বেদনা করের রে পুত, আমারে একটু বাঁচা। বেদনায় ধরছে রে গো মাই, ঔষধ খাও। খালি চিল্লাইয়া মরি যিরায় কেনে? হউ না আমার ফুয়ার ব্যবহার। হে বেটা, আমার পেটো বেদনায় ধরছে, ঘরো ঔষধ নাই। দৌড়িয়া যা আমার লাগি ফার্মেসি থাকি দুইটা এলজি ট্যাবলেট লইয়া আয়। আমি এখন পারতাম নায় গো মাই, আমার বন্ধু একটায় অপেক্ষা করের, আমার যাওয়া লাগবো। ও মাই, হউ না তার মাত। আমার থাকি তোর বন্ধু বড় নি? যা রে পুত, দৌড়িয়া যা গি ঔষধ লইয়া আয়। নানু করলাম রে গো মাই, আমি যাইতাম পারতাম নায়। আল্লার 12 মাস তুমার বেদনা, ডায়াবেটিক্স, পেটো বেদনা, অউ অতা সমস্যা, হতা সমস্যা। সুলতান রে, তুই আমার ফুয়া নি? 10 মাস 10 দিন তোরে আমি পেটো ধরছি নি। ও মামি, মামি দেখো, তারে কুন্তা কইও না, কেনে যাইতে যাওগি? আমি তুমারে ঔষধ আনিয়া দিমু নে। খবরদার, তোর আইনা দেওয়া ঔষধ আমি খাইতাম নায়, দরকার লাগলে আমি মরমু। ও মাই। ও মামি, ইতা পারে না রে গো, আমি তো পর নায় রে গো, আমি তো তুমারউ এক সন্তান না রে গো তাই। তুই আমার সন্তান নায়, তুই আমার দুই চউখর দুশমন। হইরা যাগি, নাইলে কিতা কইমু। ও সুলতান। আল্লার দুয়াই রে গো মাই, তুমার ফেনফেনানি খান বন্ধ করো। আমি একবার বারাইয়া দিতাম, কুশাইত খান লাগাইও না। হয় রে পুত, কুশাইত লাগাইতাম নায়, যাও কুনানো যাইবার। ও আল্লাহ। ওই আমি গেলাম, ও আসিও আছে, তুমারে ঔষধ আনিয়া দিমু। ও আল্লাহ। ও, তুমি চিন্তা করিও না রে গো, এ কেনে যাইতে যাওগি নানি? আমি তুমারে ঔষধ আনিয়া দিমু রে গো। খবরদার কইলাম, হুয়াক দেখাইস না। তোর দেওয়া বন্ডর ঔষধ আমি খাইতাম নায়, দরকার লাগলে আমি মরমু। ও আল্লাহ। মামি রে গো, অত জিদ করিও না রে গো, তুমার কষ্ট তো আমার সইজ্য অর না গো। দরদ দেখাইস না, হর ইখান তনি ভাগ, তোরে দেখলে আমার বেদনা আরো বাড়ে। ও আল্লাহ। মাতিও না রে গো, এরে বিপদর সময় ইতা ভুলি যাও। আমি তুমার লাগি এলজি ট্যাবলেট লইয়া আইরাম। যাওয়া লাগতো নায়, তোর ঔষধ আমি খাইতাম নায়, দরকার লাগলে আমি মরমু। ও আল্লাহ। মাতউক্কা মেম্বার সাব, জিগাও বেটার উদ্দেশ্যটা কিতা? কিতা বা, মফিজ আলী, তুমি একবারে পরিষ্কার করি কও চাই। মেম্বার সাব, উদ্দেশ্য কিতা আমার, ইটা তো আমি আগেও কই দিছি। এখন আমারে ইনো আনছইন কিতার লাগি, অখান কউক্কা। ওবা, তুমি তুমার বউ নিবায় না তুমার বউদি মামলা করাইতাম? মেম্বার সাব, মামলা করার দরকারটা কিতা? টেকা 7 লাখ চাইছি, না 3.5 লাখ, অর্ধেক দিলাইবা। 3.5 লাখ? তুমার হউরর কিতা তৌফিক আছে নি বা? কিতা বা, তুমি পারবায় নি দিতায়? কিলা কইন চাইন মেম্বার সাব আপনে, কিলা দিতাম? আমি খুজি মাগি খাই, এইন এইন আমারে দেয়, তে আমি চলাফিরা করি। আমার তো ই তৌফিক নাই, তুমিও জানো ভালা রকম। এখন কও চাই আমি কিলা দিতাম? তে আর কিতা করমু মেম্বার সাব, আমার তো আর কিচ্ছু করার নাই, তে আর আমি যাইগি। যাইগি মানে? ই কিতা কও তুমি? তুমার বউরে তুমি কিতা নিতায় না নি? মেম্বার সাব, আমি তো কনসিডার করলাম, আমার হউররা তো কুনু কনসিডার করলা না। আপনে কউক্কা চাই, ইনো আর আমার কিচ্ছু করার আছে নি? না, তুমার আর কিচ্ছু করার নাই, যা করার আমরা করমু। হ্যাঁ? কিতা করবা মেম্বার সাব? আপনার পক্ষ থাকি দিলাইবা নি? ইয়া আল্লাহ, দিলাইলে তো ভালা অইলো নে। অয়, অয়, তুমারে দিয়া। ও বা ইন্তাজ আলী চাচা, তুমার ফুড়িরে লগে লও, সুজা আমার লগে থানাত চলো। মেম্বার সাব, আপনে কিন্তু অবিচার কররা, বারবার খালি থানা থানা কররা। এই, কুনু মাত মাতবে না, মুখ সামলা। ও বইন, তুমি আমার লগে থানাত যাইবায় নি গো? মেম্বার সাব, থানা পুলিশ না করলে অয় না নি? কেনে, মায়া লাগি গেছে না নি তুমার? এরলাগি তো থানা পুলিশো যাইবার দিরায় না। ও বা মফিজ, দেখছো নি? তুমার বউর তো যে মায়া রে বা। তুমার তো রে বা বউর লাগি এতটুকু মায়াও নাই। মেম্বার সাব, আমারে আর শরম দিন না যেন। আমার ভুল আমি বুঝিলাইছি। আমার টেকা উকার দরকার নাই, আমার বউর দরকার। খুশি অইলাম রে বা মফিজ, তুমার কথা খান হুনিয়া। আচ্ছা, ইন্তাজ চাচা, তে কিতা করতাম বা? আর কিতা করমু? বেটায় দেখলা বেটার ভুল বুঝতা পারছইন, আর তো কিচ্ছু করার নাই। তে আর এক কাম করো দামান বেটা, আইও ঘরো, ভাত উত খাইয়া বউ লইয়া যাইবায় গিনে তুমার। আর মেম্বার সাব, আপনেও আইওকা, চা এক ফুটা খাইয়া যাইবা নে। না বা, ধন্যবাদ ইন্তাজ চাচা, অউ যে চার কথা কইছো। দামান ফুড়িরে ভাত খাওয়াইয়া তারারে বিদায় দিও, যাইগি, আমার একটা জরুর কাম আছে। ভালা থাকো বা দামান বেটা। জি আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আও দামান, ঘরো আও। আর বেটি সুমি, যা ভাত উত লো। ও আল্লাহ, তাইন দেখে কইছে, তাইন টাউনো যাইতা, যাওয়ার আর সময় পাইলা না। ও আল্লাহ। ও নাও মামি, ইঞ্জিন ট্যাবলেট। তোরে কে কে কইছে ইতা আনতে, হ্যাঁ? মামি রে গো, জিদ করিও না। খাইয়া আগে বাঁচো রে গো। বাঁচো যদি না, রাগ বুঝাতে কুনু সময় করতে পারবা। তুই যা আমার বাড়িত নি বারইয়া। তোর ঔষধ আমি খাইতাম নায়। দরকার লাগলে আমি বিষ খাইয়া মরমু। তবু তোর ঔষধ খাইতাম নায়। বারো। ও মামি, মামি রে গো, তুমি আব্দুল হাসিমর বায় চাইও না রে গো। তুমি তুমার জীবনর বায় চাও না রে। জীবনর বায় চাইয়া ঔষধটা খাইলাও রে গো। তোরে কইলাম, তোরে যদি আজকের পর আমার বাড়িত দেখি না নি, তে আমি আত্মহত্যা করমু, ওষুধ তো খাইতাম নায় আমি। যা। খাইলাও রে গো মামি, জিদ করিও না, খাইলাও রে গো, খাইলাও। হ্যাঁ? ও নে তোর ওষুধ, যা আমার বাড়িত নি। ও মাই, বেদনা। হায় রে সাত মেম্বার, আর খাড়া অইতায় নি মেম্বারি? সব জ্বালা মিটি গেছে রে সাত মেম্বার তুমার। থাকতে যদি না পাই তোমায়, থাকতে যদি না পাই তোমায়, চাই না মরিলে আমায় কাদালে। ভালোবাসি বলে রে বন্ধু, ভালোবাসি বলে রে বন্ধু, আমায় কাদালে রে বন্ধু, আমায় কাদালে। তাই বুঝি আর বুক ভেসে যায় নয়নের জলে, আমায় কাদালে। ও member sub, member sub. এ কিতা রে? আইজ দেখি আমরারে মাতাইন না, আগলস যাইন গি। কিতা মাতাইতাম তুমরারে? তুমরা দুইওগিয়ে এক পয়সার দাম দেও না আমারে। দামি যুদি মানুষ অইতা, তা অইলে দাম দিলাম অনে। আপনে কিতা অলান দামি মানুষ নি? না রে বা ভাই, আমি কম দামি। আমারে ডাক দি তুমি তাইন খাড়া করলায় কেনে? না, অখানউ কইয়ার। অন্যদিন শাসন বাসন করইন, আইজ দেখি মুখ লুকাইয়া বাগরা। কারণটা কিতা? কারণ আর কিচ্ছু নাই রে বা ভাই, এরে নিজর ইজ্জত বাঁচাইরাম, তেবউ তো পারলাম না বাঁচাইতাম। ইজ্জত থাকলে তো ইজ্জত বাঁচাইতা, গম চুরি করি খাইয়া অখন ইজ্জত তুকাইরা নি? ঠাস করি এক চড় দিমু, বিয়াদব কিয়ানোর। মেম্বার সাব, আপনে কারে চড় মারতা? আপনার তো ই অধিকারও নাই। আউক মারইন কেনে আমরার লগে? এই মারুফ, সাবধান, আইন দেখাইস না কইলাম। এমন ফিটা দিমু জানোস নি, সারা জীবন কান্দিয়া কুল ক্লিয়ার পাইতে নায়। ইয়া মাবুদ, আপনে মেম্বার না এলাকার গুন্ডা? লাগের তো তাইন এলাকার গুন্ডা। অয়, অয়। অয়, আমি এলাকার গুন্ডা। গুন্ডামি কিতা দেখাইলিতাম নি? আর নাইলে বালায় বালায় দুইওগু যাওগি কইলাম। কই যাইতাম গি? ইখান সরকারি রাস্তা, ইখানো আপনার কুনু হক নাই। কুন জাগার মালিক কে, হে হকলতাউ চিনে। তবে মাইনষর লগে কিলা ব্যবহার করতো, ইখান হে জানে না। ইখানো আপনারও কিছু ভুল আছে। কিতা বে ভুল? দেখিছইন, আমার ভুল দেখাই দেছইন। ও মেম্বার সাব, আপনার ভুল অইলো গিয়া কুন জাগাত কিতা মাতা লাগে, আপনে তো কইতে পারইন না। তে তুই কইয়া দিলা আমারে, কুন জাগাত কিতা মাততাম? আমি কইয়া দিতাম নি? অয়, অয়, তুই কইয়া দিতে, আমি হিকি। হিকার বয়স কিতা তুমার রইছে নি বা? ইতা আরো হুরু থাকতে হিকইন। আরে, তার লগে মাতিয়া সময় নষ্ট করিস না। আরে, চল। আয়। বাবা রে বাবা, বারইলাম এক কামে, চাইছলাম যাইতাম গি ওবা আয়না দেখিয়া, ডাকিয়া খাড়া করিয়া আবার হিকাইলার আমারে হকলতা। এই, এনো উবা, দেখো কিতা লইয়া যাস, দেখি। জানি না রে ভাই, ও দেখা, খালি জানি বুড়ার খাবার ছাড়া আর কুন্তা না। দাদা, আসি, কিতা অইছে? বউত দিনে আফদ বিদায়ও। দেখরাম বেগো কিচ্ছু লইয়া যার নি। পাইছস নি তার বেগো কুন্তা? না আব্বা, কিচ্ছু পাইছি না। আব্দুল হাসিম, ও আব্দুল হাসিম। বাবুজি, আমারে মাফ করি দিলে রে বা, আমি পারছি না তোমার তার ঋণ পরিশোধ করতে, বুঝছো নি? আমি যাইরাম গি, আমি আর পারছি না রে বাবা। এ বেটা, তুই যাইতে কই? তুই কই যাইতে? আমি যাইরাম গি রে বাবুজি। আমি যদি ইনো থাকি, তোমার সংসার অশান্তি অইবো। এর লাগি আমি যাইরাম গি। আমি চাই না আমার কারণে আমার মামুজি, আমার মামি, আমার হুরু ভাই সুলতানর কুন্তা ক্ষতি হোক। তুই আর ইখানো উবাই রইলে কেনে? যা ভাগ, অন থাকি আউট হ। আব্দুল হাসিম। মামি। আয় বাবা, ঘরো আয়। ও আম্মা, তুমি পাগল অই গেছো নি? তোমার মাথা ঠিক আছে নি? এতদিন আমার মাথা ঠিক আছিল না, এখন তো আমার মাথা পুরা ঠিক অই গেছে। মামি, ইতা কিতা কও? অয় রে পুত, মাইম্মে কইয়ার, আর মামি না কইয়া যদি মা করি ডাকো, তাইলে আমারে ধন্য করবে। ছি, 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 ছি। তোমার রুচি বলতে কিচ্ছু নাই গো মাই। চুপ কর কুলাঙ্গার, তুই আমারে আম্মা কইয়া ডাকিস না, তুই আমার সন্তান নায়। শাবানা? ঠিকউ কইয়ার, আমি যেবলা বেদনায় ছটফটি কররাম, আমার কুলাঙ্গাররে কইছি আমারে ঔষধ আইনা দে, জানো নি হে আমারে কিতা কইছে? কিতা কইছে হে তোমারে? হে আমারে কয় তার বুলে সময় নাই, হে তার বন্ধুর লগে দেখা করতো। মরার অবস্থাত হে আমারে কয় আমি তার সাইজ নষ্ট করিলিছি তারে ডাকিয়া। ও মামি, এ ছোট মানুষ, বুঝছো না রে গো। হাসিম রে, তুই তো রে পুত আমার রক্তর না, তুই অততা কেমনে বুঝো? মামি গো, আমি তো তোমার থাকি তোমার তার খাইছি ফিনছি রে গো। আর আমার বাবায় কইছইন না নি, যার নুন খাইতাম, তার জীবনে যেন নিমকহারামি করতাম না। আমি আমার বাবার কথা রাখছি গো মামি, আমি নিমকহারাম না, আমি নিমকহারাম না গো মাই। ও মামি, আমি তোমার তারে ছাড়িয়া যাইতাম চাইরাম না রে গো, আমারে থাকার অনুমতি দিলাও রে গো মামি। ও মামা, দিলাও রে গো।